สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดี 5 โมงหน่อยๆ ครับพี่น้อง มาช้ายังดีกว่าบ่มา คือเก่าคือเดิมครับ สโลแกนมื้อนี้ สโลแกนช่องนี้วันมื้อนี้ครับ สวัสดีแฟนคลับ FC สู่คู่สู่คนเด้อครับเด้อ มาพบมาพ้อกันกับบรรยากาศเย็นๆ ชุ่มฉ่ำ ฝนตกครับ ฝนเหี่ย ฝนโฮย เพิ่นว่าปลายฝนต้นหนาว ผู้เกี่ยวข้าวนี่ติมันลำบากเนาะพี่น้อง กำลังเกี่ยวข้าว กำลังลงข้าว ยังทันได้เก็บ ยังทันได้เมี้ยนซ้ำ มัดก็บ่ทัน เก็บก็บ่ทัน เนื่องจากพายุ ว่ามีพายุเข้าอีกแล้ว ก็สู้กันต่อไปครับ ชีวิตชาวไร่ ชาวสวน ชาวนาเนาะ เป็นกำลังใจให้ครับ สู่คู่สู่คน ทางช่องไทยซีเกตชาแนล ผู้เพิ่นเฮ็ดไร่เฮ็ดนาก็ลำบากแน่ ลงทุนไปหลายได้น้อย นั่นล่ะครับ ชีวิตของชาวไร่ชาวนาเนาะ ชาวสวน พาพี่น้องเบิ่งบรรยากาศ ฝนโปรยปราย กะแฮงแน่ ค่อยแน่ สังเกตเบิ่งเมฆแล้วครับ ว่าฝนสิตกแฮงบ่แฮงเนาะ สิตกโดนบ่โดน ถ้าเมฆแบบดำทะมึนมาน่ะ สังเกตได้ว่าตกบ่โดนครับ ถิ่มแล้วก็ไป แต่ท้องฟ้าเป็นแบบนี้นี่ พี่สังเกตได้เลยว่า โอ้โห โดนแน่นอน กะสิละลึมอยู่สิละ บ่แฮงก็พอเป็นหวัด พอเป็นไอ ตากฝนบ่ได้ครับ เป็นหวัด ก็ให้พี่น้องเบิ่งบรรยากาศ ไปนำครับนี่ ทางด้านป่ากล้วย หม่องเฮ็ดการเฮ็ดงาน บ่แม่นคนสวนเด้อครับ แต่ว่าป่ากล้วยมันอยู่ข้างหม่องเฮ็ดงาน ว่างๆ ก็เลยถือโอกาสมาถ่ายคลิป พบปะแฟนคลับ FC ทางช่องไทยซีเกตชาแนล ขอบคุณไปยัง FC ครับ แฟนคลับ หมอร้องหมอลำอย่างสาวน้อยเพชรบ้านแพง หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนนะครับเด้อ ไทยซีเกตก็พักผ่อนรีแลกซ์ เว้าข่าวหลาน้อยอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพงไปนำแน่ พาพี่น้องป้องปายมาเบิ่งความเป็นธรรมชาติแน่ สลับสับเปลี่ยนกันไปครับ หมุนเวียนกันไป ก็มาเบิ่งมาแยงเอา เพื่อเป็นกำลังใจเด้อครับเด้อ ขอบคุณหลายๆ ที่เข้ามาเบิ่งมาแยง เป็นแฮงใจมื้อละเล็กมื้อละน้อยก็ยังดีครับ เพราะว่าบ่แม่นช่องใหญ่ บ่แม่นช่องโต บ่แม่นดาราดังเนาะพี่น้อง เพียงแต่นำข่าวสารเรื่องราวต่างๆ ในแวดวงของสาวน้อยเพชรบ้านแพง หลาน้อยอุ๋งอิ๋งนี่ มาเล่าสู่พี่สู่น้องฟังแค่นั้น ก็ถือว่าช่องก็ยังบ่ใหญ่บ่โต ถือว่า โอ้ มีช่องคนติดตาม ก็เบิ่งผู้ติดตามผู้เบิ่งนะครับ มันก็บ่ได้บ่หลวงบ่หลายดอก บางเทื่อก็ 3-4 เดือน จั่ง 2 เดือน 3 เดือน ขึ้นพุ้นล่ะครับ บางเทื่อก็จั่งค่อยได้นำเพิ่น เพราะคนเบิ่งหน่อยๆ เนาะ ก็เฮ็ดสู้ไปครับ เฮ็ดไปตามกระเยิมความสุข อันไหนที่มันเป็นความสุขเฮ็ดไปโลดครับ เฮาบ่ได้ไปตีรันฟันแทง บ่ได้ไปฆ่าไผตาย บ่เฮ็ดให้ไผลำบาก อันใดที่มีความสุข เฮาเฮ็ดโลด มีความสุขเฮา มีความสุขผู้อื่นน่ะ ก็เฮ็ดไป อันใดที่เขาเดือดร้อนเฮา เดือดร้อนผู้อื่น ก็อย่าพากันเฮ็ดพากันทำครับ เป็นพลังบวกให้กันและกัน ดังสายฝนที่โปรยปรายนี่ครับ เป็นพลังให้กับหยังครับ พู้นครับ ต้นไม้ใบหญ้า อย่างต้นกล้วยได้รับฝนก็ชุ่มชื่นชุ่มฉ่ำ เปรียบมหาศิลปินนักร้องได้รับหยังครับ ได้รับแฮงใจจากมิตรหมอแคนแฟนหมอลำ ก็มีแฮงร้อง มีแฮงลำ แม่นบ่ล่ะครับ ผู้บ่มีแฮงร้อง ผู้บ่มีแฮงลำ ก็คือผู้บ่ค่อยมีโตมีตนนั่นล่ะครับ ขึ้นบนเวทีเบิดคืนซอดแจ้ง บ่ได้ทิปนำหมู่ก็มี มันก็มีเด้อครับ หลายผู้หลายคนก็สิเป็นจั่งซั้นครับ เพราะว่าชื่อเสียงเรียงนามก็ยังบ่ชัดบ่เจน ยังบ่แจ่ม ยังบ่แจ้ง แสงยังบ่เกิด คนเพิ่นมาเบิ่งมาแยง เพิ่นก็ยังแนมบ่ทันเห็นว่าซั้นเถาะ อย่างแสงแฮงๆ ก็คือหล่าน้อยอุ๋งอิ๋งนี่เป็นผู้ที่มีแสงมีออร่าจับ แฟนคลับ FC เพิ่นก็เห็นชัดเจน อยากมีแสงก็แล่นเข้าหาแสง นั่นเป็นธรรมดาครับ อย่างน้องใหม่เห็นบ่ครับ แล่นเข้าหาแสงก็เริ่มมีแสงส่องไปหาแล้ว แฟนคลับ FC ก็พากันฮู้จัก เห็นบ่ แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง ไปอยู่นำช่องต่างๆ บ่ว่าช่องเสี่ยนนท์ ช่องพ่อกานต์ชัย ช่องหลักช่องใหญ่ ผู้ใดเข้าใกล้หล่าน้อยอุ๋งอิ๋ง มีแสงครับ ได้รับการสนับสนุน ถ้าเฮ็ดดีนำหล่าน้อยอุ๋งอิ๋ง ก็สิได้ดีไปหน้า ถ้าเฮ็ดบ่ดีกับหล่าน้อยอุ๋งอิ๋ง ก็มีแต่ดับไปหน้าเช่นเดียวกัน ก็มันก็มีทั้งดีและมีทั้งเฮ็ดบ่ดีนี่ล่ะ อยู่ที่สิเลือกประพฤติปฏิบัติเอาเนาะครับเนาะ ฝนก็สิบ่เซาดอกคือมื้อนี้ ก็สิยากเซาอยู่ ไคแหน่มื้อแลงนี่สาวน้อยเพชรบ้านแพงเล่นอยู่ทางจัตุรัสเนาะ ก็ยังบ่เห็นเค้าฝนนะครับพี่น้อง ก็คือสิลุล่วงปลอดภัย ขอบคุณพี่น้องครับ ป้องปายที่มาเบิ่งมาแยง เบิ่งแล้วอย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์ เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไปแหน่เด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง สู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม